하나 둘 셋 눈을 떠보면 온 세상이 백개처럼 새하얀색 살짝 한걸음 내딛어보면 종득 안녕하십니까 전국의 오버워치를 사랑하시고 노래를 사랑하시는 여러분들 드디어 돌아왔습니다 오늘은 오랜만에 영상 올리는데요 오늘은 오버워치 노래방 백음 디스코를 한번 불러볼까 합니다 그러면 영상 재미있게 봐주세요 종득 안녕하고 싶어 나 노래해도 돼? 어 너네 혹시 백음 디스코 알아? 좋은데 너네 혹시 백음 디스코 알아? 몰라 아이고 백음 디스코 한번 해줄게 에 모르는데 물어봤어 반응 좀 해줘 아 예 오케이 아 그거 너무 잘합니다 한번 불러주시죠 오케이 간다 마이크 뮤트 해줘 비밀도 좀 하지 말자 얘들아 노래 부를 때 호 호 호 예 하나 둘 셋 눈을 떠보면 온 세상이 백김처럼 새하얀색 살짝 한걸음 내딛어보면 아름다움에 멈출 수 없는 내 가슴속이 두근거림에 살며시 춤을 추게 돼 어릴 적 너의 등에 올라가 찾아내던 달림이 어릴덩 어릴덩 처럼 밤하늘에 백김색을 반짝 또 더 반짝 빛을 내고 있어 점점 변하는 것도 변하지 않는 것도 질증내곤 하는 내가 처음으로 알게 된 아름다운 영혼을 내게 맹세할게 플라티나 이렇게 예쁜데 플라티나 금방 슬퍼졌어 플라티나 갑자기 눈물이 나린건 왜지 어째서 디스코 추며 유튜브 하세요?